ครับ สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน พบกันคือเก่าพี่น้องกับช่องสาวบัวไลพี่น้องเอ้ย พบกันยามเที่ยงๆ เด้อพี่น้องเด้อ มื้อนี้เฮามาหาหน่อไม้พี่น้อง บ่ได้ไปไกลดอกพี่น้อง ห้วยใกล้ๆ นี่แหละ มากับพ่อเจ้ย เฮามาหาหน่อไม้ เฮาก็เห็นเลย แหนงมัน แหนงหน่อไม้ แหนงหน่อไม้ค่ะ พ่อเจ้ยอยู่ข้างนั่น สาวบัวไลอยู่ข้างนี้ เอาแหนงพอดีแกงพี่น้องเอ้ย หาไปเรื่อยๆ พี่น้อง ว่าสิได้หลายหรือบ่มื้อนี้ สิได้พอแกงบ่มื้อนี้ หลังจากฝนหยุดตกมาหลายมื้อเนาะพี่น้องเนาะ เฮาก็มาหาหมุน เฮ็ดแนวใด ชีวิตนี่แหละ หาอยู่หากินพี่น้อง ขอบบุญขอบคุณเด้อ ผู้ใดที่เข้ามาเบิ่งมาชม และผู้ที่เป็นห่วงสาวบัวไลเนาะ ขอบคุณขอบคุณหลายๆ พี่อยู่ก็พี่ นี่ก็ เจ้ายังบ่ทันได้หาทางลุ่มเลยหั่นเนาะ มากับพ่อเจ้ย พี่อยู่ข้าง ไปบ่ ช่วยได้ด้วย หน่อไม้ อุ๊บ มาคราวเดียวนี่ พ่อเจ้ยหมุนพี่น้อง หมุนเอาหน่อไม้ อ่ะ โอ้ เพิ่นได้หน่อไม้อันใหญ่ หลายอันอยู่แดน ตัวสั้นนั่นนะ นี่ ตกเลย เอาหักเอาแหนงมันเนาะพี่น้องเนาะ ไปพอดีแกง นี่ นี่ มีพองเยอะ เอาไปพอดีถือผ้าเนาะเฮ้ย หมุนออกมา เป็นหยัง มันตอดตา ใส่ เด้อเด้อ มีได้บ่ มีหลายอยู่ เบิ่งสิออก ดูเด้อ เจ็บบ่ โอ้ย วิ่งมาตอด เออ วิ่งมาตอด อย่าว่าเด้อพี่น้องเอ้ย นิ่มตอดตา นิ่มตอดเด้อ เอาอย่า เพิ่นไปเฮ็ดให้ฮังมันเลย เอาไม้มาวิ่งไป นิ่มตอดตา เจ็บเด้อ เจ็บ เอาอันนี้ใส่ ไม่ครับ เอาน้ำไม้ จับเอาน้ำไม้มาวิ่งป๊าบ ใส่กระโตตาอีก นิ่มตอดตา มีห้องใช่ไหม เจ็บเด้อ เอาอันนี้ใส่ บ้าดิ เอานะ ใส่กระแสบตา ไปไป เอา อย่ามอง อย่ามอง อย่าแม่งสายตา ไหน เห็นหน่อไม้ พ่อเจ้ยสิเอาได้บ่ ได้มา มากับพ่อเจ้ยสองคนพี่น้อง น่ะ บักใหญ่นะ บ่ไหวพี่น้อง เอาเจ็บตา บวมเนาะบ่จัก เบิ่งเด้อ โอ้ย บ่บวมเนาะ มันบ่คือแตนตอดดอก แสบจี๊ดๆ ครับ แสบไปแหละ จังนั้นมันก็เซา หมุนก้อนหน่อไม้ เพราะว่ามันใส่ตาพ่อเจ้ย ไปต่อพี่น้อง หน่อไม้เฮา แหนง ผู้พ่อเจ้ยยังเอาอยู่ผู้ ยังบักหลายเติบพี่น้อง กอเดียว เอ้า เบิดอันหนึ่งอันหนึ่งนะ จะเห็นอยู่หน่อไม้นะ ของอันหน่อไม้นี่มันกอเจ็บเจ็บพี่น้อง ก้อนน่ะก็มีผู้หน่อไม้ พื่อสิได้เนาะเฮ้ย ลำบาก น้ำก็เจ็บเจ็บ บ่สิมียอดหรือบ่ มีแต่แหนงพี่น้องช่วงนี้ หน่อไม้มีแต่แหนง เออ มดแดงครับ ห้ามมดแดงหั่นนะ หยอดๆ นี่ แหนงผู้ที่แกงแซ่บพี่น้อง เฮาบ่ต้องทุบบ่ต้องหยัง เฮาแกงเลย ยังเอาอยู่พี่น้อง ไปพี่น้อง ลุยต่อ อ้าว มาเห็นหมากตะไคร้อีกนะ ผลไม้ป่า พวกตะไคร้ โอ้ แต่อยากกินอะไรเด้อเฮ้ย ฝนตกหำ ว้า เสียงลมก็ว่าเสียงลมพี่น้องเอ้ย พายุลม มีแต่หน่วยมันทันได้สุกค่ะ หมากกับหมาก มาหน่อไม้ต่อพี่น้อง ขึ้นมาแต่ห้วย ขึ้นมาแต่ห้วย มาหาอยู่กอต่อ สิได้หรือบ่ แต่ว่าได้พอแกงนั่นแหละ ในกะต่าเฮานะ ได้พอแกงเลยแหละ ในกะต่าเฮานะ พี่น้อง นี่นะ ได้พอแกงแล้ว แต่ว่าเฮามาหาต่อ ย่านบ่พอกิน พอแกงแต่บ่พอกิน ครอบครัวเฮา ครอบครัวเฮาใหญ่ หาก่อนเด้อพี่น้อง กำลังเอาหน่อไม้พี่น้อง จักหน่อยจักใหญ่ส่ำใด ลมแฮงจนว่าเป็นหวัด โอ้ ป๊าด หยอดบักใหญ่เลย ว้า จ้ะ ป๊าด หยอดบักใหญ่เลย หนูกัดจนสิขาดพุ่นว่ะ หนูกัด หนูบะ หนูอันนั้นนะคะนะ หนูกัดจนสิขาด หลายเติบพี่น้อง กอหน่อไม้พี่น้อง โดดเดดโดดเดด ลมแฮงขนาด พี่น้อง พอแกงเลยเด้อ พอแกงเลยพี่น้อง ยอดแหนง ยอด พอแกงแล้วจ้า สิได้เมือแล้วจ้า สิได้เมือแล้วได้อพี่น้องเอ้ย พอแกงเฮาเลย เจอยังหาอยู่นะก่อน ไปพี่น้อง แกงแกง อันนี้ก็พายเฮานี่แหละพี่น้อง หมากตัวแห่ก็ได้ออกหลายเด้อ แม่มันบ่ ไหนเผื่อสิได้เนาะ หน่อไม้กะ กอจนมือหวาดมือหวิ่งเบิด ไป เมือกลับแล้วพี่น้อง เพื่อนเฮาก็เด้ อันนี้นะเฮ้ย หมากตัวแห่นี่นะ ต้องช่วยคนใส่อันนั้นเนาะ อ่อนได้นี่นะ ตัวแห่นะ อ่ะ เฮายังบ่ทันได้กิน ยังบ่จักสิไปกิน ไปเมือแล้วพี่น้อง ยัง มันหาบ่เห็น มันอยู่นี่ แต่มันอยู่ที่ไส เพราะว่าดินมันถมหมดเด้ มันก็สิมีหั่นแหละ แต่ว่ามันดินมันถม ปกตินั่นก็ช่วงนี้นะมันออกมา มีดอกคงดอกฝาย ใช้ของหงตัวผู้นะเฮ้ย กกมะม่วง แต่แม่วะ นี่เราว่าตัวผู้ตัวผู้ บ่แม่น เออ ตัวแม่นี่ เออ ตัดเอาหัวสิงไคนี่ เอาบ่ได้เสียบ โอ้ย มะเขือเฮ เจ้ามีหัวจ้ะ ยังมีอยู่เด้อ ย่านมันเน่าเฮ้ย มันบวมน้ำ มะเขือเฮพี่น้อง ย่านมันบวมน้ำ มีใหญ่ปะ เอามาหมกปะ มันสิขนไหมคะ ไปมึง ไปแล้วพี่น้อง อยู่ดีมีแฮงมาทุกผู้ทุกคน คลิปหน้าพ้อกันใหม่ สบายดี เต็ม ก็สิเต็มกะต่า จักพี่สักพี่หยาบ่